এই রসুল অইন্য আয়াতত আল্লায় অইন্য নবীর উম্মত অলরে তো রসুল দিয়্যে, শুধু আঁরারে দিয়্যে রসুল এইল্লা ন। অইন্য নবীর উম্মত অলে রসুল ফাইয়্যে না ন ফায়? ফাইয়্যে। অনরা আওয়াজ দি হতা হইয়্যুন, মানুষ যারা অন্ততপক্ষে ঘরত বই রইয়্যুন, আঁই তারারে অনুরোধ জানাইয়্যুম, হত সুন্দর ফ্যান্ডল আঁর নবীল্লা সাজাইয়্যে দে, এডে ব্যক্তিগত হনো উদ্দেশ্য নাই। হারি সাব হুজুরে হইয়্যে যে হনে গরের ইয়ান আঁত্তে সঅনর দরহার নাই। আঁর নবীর মিলাদর বয়ান হন দেশর বক্তায় গরের, ইবার ভিজিটত আঁই হই, প্রায় সমত ইয়ান হই যে কি, হনে গরের ইয়ান আঁরার দেহার বিষয় ন। কি হঅর ইয়ান অইলদে আঁরার সঅনর বিষয়। সুবহানাল্লাহ। এ হতাল্লাই এডে লক্ষ লক্ষ টিঁয়া হরচ গইজ্জে দে নিজর হনো ব্যক্তিগত, নিজর শান-মান বয়ান গরিবাল্লাই ন। শুধু আঁর পিয়ারা নবীর মহব্বতে এই মাহফিল্লান সাজাইয়্যে, বড় গরি হন আলহামদুলিল্লাহ। আর হনো উদ্দেশ্য তাঁই ন দেখির। এত সুন্দর স্টেজ, হত সুন্দর লাইটিং। আঁরার দেশত তো হদুন আছে শুধু বেদাত, বেদাত, ইন সাজন বেদাত, শবে কদরর মইধ্যে লাইটিং গরন বেদাত, মেরাজর সময় লাইটিং গরন বেদাত। আচ্ছা, ইতারা হনোদিন ন হইতে, ইয়ান হইতে ন ফুনিলাম যে তোঁয়ার ফোয়ার বিয়ার মইধ্যে সাজাইয়্যো দে, ইয়ান বেদাত, ইয়ান বেদাত, ইয়ান আঁরা ফুন্নি না? তইলে তোঁয়ার লই নবীর লই কি দুশমনি আছে না? তোঁয়ার ফোয়ার বিয়ে দে তাল্লাই তুঁই খুশি অইয়েরে যদি সাজাইত ফারো, আর আল্লায় হদ্দে, আঁই মুমিনর মইধ্যে বড়ই অনুগ্রহ গইজ্জি, আঁই আঁর দয়াল নবীরে তারারে দান গইজ্জি। সুবহানাল্লাহ। রসুল ইয়ান যে হত বড় নিয়ামত, আল্লায় তা বারবার হইয়্যে, হউ আয়াত ফইজ্জে, وما أرسلناك إلا رحمة للعالمين، لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم। সুবহানাল্লাহ। এহন নবী যে, আঁরা হাদিসত যন ন ফরের, নবী যে সবচাইতে বড় দয়া, ইয়ান আল্লায় নিজে হদ্দে, আঁই তোঁয়ারার অনুগ্রহ গইজ্জি, বড় দয়া গইজ্জি, তোঁয়ারার ভিতরত্তুন উগ্গো রসুল ফাটাই। সুবহানাল্লাহ। তো এহন রসুলুল্লাহ আঁরা সাজাই দি। এন মিলাদুন্নবীর বয়ান তো আঁই এডে প্রায় সময় জুমত যিয়ান গরি ফেলাই, ইয়ান আঁই ফাঁস হাডি যাইয়্যুম, যেহেতু একবার হতা দুইবার কিল্লা হইতাম। যিয়ান ন হই ইয়ান হইবার চেষ্টা গইজ্জুম। আঁই যিয়ান আঁই বুঝাইতাম চাইলাম, মিলাদুন্নবীর মাহফিল ইয়ান আয়োজন অই গিয়্যে, আঁরা কেয়াত্তুন টিঁয়া ফইসা আর ন তোয়াইয়ুম, এডে চাঁদা ন তুইল্লুম, আর হনো ডর নাই। অনে শুধু আইয়েরে বইবেন, আঁর নবীর মহব্বতে, আর কিছু ন। শুধু নবীর মহব্বতে বইলে মাহফিল্লানর সৌন্দর্য বাড়িবো। এতল্লাই অনুরোধ জানাইয়্যুম, যারা এহনো ন আইয়্যুন, আঁই এক্কান হতা হই, আঁর হতা বউত কেত্তে তিতো লাগিত ফারে। লাস্ট আইয়েরে যদি আঁরা তবরুক দিবার আগে যদি আঁরা ফুরাই যাইগো, ইয়ান মাহফিলর হক তো আদায় ন অয়। ইয়ান নিজর বিবেকরে প্রশ্ন গইল্লে তো বউত কে মিলাদর ফর ফর আইয়েরে বই যাইতে লাইগ্গুন দে, নিজত্তে এক্কান বিবেক থাহন দরহার। হারন এতুক্কুন টিঁয়া হরচ গরি তবরুকর ব্যবস্থা গইজ্জি দে, মানুষ মাগরিবর ফরত্তুন বইয়েরে 9টা 10টা ফইজ্জন্ত কি ফুইন্নি, মাহফিল ফুইন্নি, ক্লান্ত অই গিয়্যে, যাইয়েরে কি আর ঘরত ভাত হাইবো না, এতক্কুন বই থাইক্কি দে, আঁর নবীর মেহমান অলরে আঁরা চারগো তবরুক হাবাইয়্যুম, আলহামদুলিল্লাহ। তো যারা হষ্ট গইজ্জে নিয়ত্তে এনে না, এহন শুধু তুই কিয়া মিলাদর ফর I high ফেলাইলি, আঁই নাজায়েজ বুলি ন হই, নিজর বিবেকত এক্কান প্রশ্ন রাখিলাম, আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। নিজত্তে তো এক্কান বিবেক আছে। মানুষ তবরুক ইনল্লাই বোয়াই রাহে দে। ইয়ান মিলাদ মাহফিল দে আঁরা কেয়ারে ধরি আনিত ন ফারির, কিন্তু হনো সেমিনার অইলে এডে বিয়াগ্গুনরে বোয়াইয়েরে তবরুক দে দে লাস্টে। কিল্লে, ইতারাও জানে দে তবরুক যদি আগে দি ফেলায় মানুষ থাইকতো ন। তইলে এহন তবরুকর ব্যবস্থা মানুষ আইবাল্লাই। এহন লাস্টে যদি তবরুকর হাইবাল্লাই আয়, তইলে তো ইয়ান নিজর বিবেকরে নিজে প্রশ্ন গরন দরহার, যারা হষ্ট গইজ্জে তারাল্লাই ইয়ান ব্যবস্থা গরা গিয়ে। আঁই এক্কা আলোচনা গইত্তাম ন চাইর, মানুষ হম দেই অইন্য প্রসঙ্গ আই যার গই দেরি। আঁই এনে অপ্রাসঙ্গিক হতা হইবাল্লাই রাজি ন। মানুষজন তাইলে হতা আই, আর মানুষজন ন তাইলে হারে লই ওয়াজ গইজ্জুম। ওই ওয়াবি অলর ডেকে 10টা বাজে বইস্যি, হেরর ভিতর মাইকা অলে ইবা ছাড়ি দিয়েরে মাইকি ইবা হদে চা হাই আইগই, কিয়া নাই, বিলম্বি দেখি, ইবার চিল্লে ইবা চিল্লেরে যারগই। এইল্লে ওয়াজ সুন্নি উলামায়ে কেরাম অলে ন গরিব, আঁর জানা মতে ন গরে, ও গইত্তো ন। হালন আলেম অলর সম্মান আল্লায়ও দিয়ে, রসুলেও দিয়ে। বড় গরি হন আলহামদুলিল্লাহ। এনে মাঠত হাইল্লে মাঠর মধ্যে ওয়াজ ন গইজ্জুম, নিজত্তু ভালা ন লাগের। হারি সাব হুজুরে এতল্লাই এই বিষয়ে বউত হতা হইয়্যে, আঁই আর ন হইয়্যুম। মাহফিল হনে গরের, ইয়ান আঁত্তে সঅনর দরহার নাই, আঁর নবীল্লাই গরের না। ইয়ান আঁরা যদি বুঝি, আঁরাত্তে উচিত, এই আঁর নবীর মাহফিলত আইয়েরে আঁরা শরিক শামিল অইয়্যুম। আল্লাহ রাব্বুল আলামিন ঘরর বউ ফোয়ার মহব্বত ছাড়িয়েরে আঁর নবীর মহব্বত লই অতি দ্রুত এই মিলাদুন নবীর মাহফিলত আইয়েরে উপস্থিত অইবার তৌফিক দান গরক, বেক্কুনে হন আমিন। আঁরাত্তে মিলাদুন নবীর মাহফিল আইলে আঁই এতল্লাই প্রায় সমত হই যে বউত সময় বিয়ার মিদি 2-3 দিন ঘুমো, ইবাত্তে হবর ন অয়। কিন্তু মিলাদুন নবীর মাহফিলর মিদি আঁরা 3-4 ঘন্টা দিতে বউত বড় অসুবিধা অই যারগই। আঁরা আসলে নবীর আশেক, এতল্লাই আঁরার ওয়াবি অলে হয়। বেয়াগ্গিন হনো ইতারা মিছা হতা হদ্দে ন। আঁছা হতাও বউত কিছু হর। আঁরা বিরিয়ানির আশেক দে, ইয়ান বউত সময় আঁরা নিজেই তো প্রমাণ দির। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। যাই হোক, এই যে بعث فيهم رسولا, নবী ইবা আঁই যে তোঁয়ারারে ফাঠাই বড় দয়া গইজ্জি। অইন্যাইন্য বন্দা অলরে তো আল্লায় রসুল দিয়ে। আঁই হনো আয়াতর মিদি ইয়ান ন ফাইলাম, আঁই তোঁয়ারারে রসুল দি বড় দয়া গইজ্জি, বড় দয়া গইজ্জি, আঁই তোঁয়ারারে দেহাই দির। শুধুমাত্র আঁরার নবীর শানে হদ্দে, এ আঁর বন্দা অল, তোঁয়ারা শুনি ল, আঁই রব্বুল আলামিন মুমিন অলর উঅর বড় দয়া গইজ্জি, বড় অনুগ্রহ গইজ্জি, আঁই তারার ভিতরত্তুন আঁই উগ্গো আঁর পিয়ারা রসুলরে তোঁয়ারারে দান গরি দিলাম। সুবহানাল্লাহ। আল্লায় দেহাই দের, হত বড় নিয়ামত। আঁই এই নিয়ামতর অনর মিলাদুন নবী গরন, ইয়ান তো আঁই দেখিদ্দে এক ধরনর ফরজ এবাদত। আঁই ডাইরেক্ট ফরজ ন হইর, কিন্তু আল্লায় যে হর, لئن شكرتم لأزيدنكم, ইয়ান তো ফরজ। যে মানি নিয়ামত ফাইয়েরে لأزيدنكم, শুকর গরনই ফরিবো। যদি গরো যায়, তইলে তোঁয়ারাল্লাই নিয়ামত বাড়াই দিম, সুবহানাল্লাহ। তো এদ্দুর শেষ গইত্তো আল্লায়, তইলে বুইজতাম দে ইয়ান কি ন, ফরজ ন অয়। আল্লাহ আবার বুঝাই দের, ولئن كفرتم إن عذابي لشديد। যদি আঁর নিয়ামত ফাইয়েরে যদি অস্বীকার গইজ্জো যায়, তইলে আঁর কঠিন আজাবল্লাই অপেক্ষা গরো। বড় গরি হন নাউজুবিল্লাহ। তইলে মিলাদুন নবী ফালন গরন এক ধরনর, আঁই ডাইরেক্ট মিলাদুন নবী ন হইর, কিন্তু শুকর গরন তো ওয়াজিব। শুকর তো গরনই ফরিবো, ওয়াজিব ফরজ প্রায় একই অর্থ, অর্থাৎ আবশ্যক। আল্লায় হইয়্যে দে শুকর আদায় গরনই ফরিবো। এহন আল্লায় স্পষ্টভাবে হনো জাগাত ন হদ্দে, তোঁয়ারে আঁই কিডনি দিলাম, ওই তোঁয়ারে আঁই লিভার দিলাম, চোখ দিলাম, হান দিলাম, আঁই তোঁয়ারে বউত বড় দয়া গইজ্জি, বউত বড় দয়া গইজ্জি। কিন্তু এনে আল্লায় হইয়্যে, আল্লার নিয়ামত গনিয়েরে তুঁই শেষ গরিত ফাইত্তা নে, ইয়ান হইয়্যে। কিন্তু ইয়ান দিলাম, বড় অনুগ্রহ গরিলাম, ইয়ান দিলাম, বড় দয়া গরিলাম, এ হতা ন হয়। শুধুমাত্র নবীর বেলায় আইয়েরে হদ্দে, আঁই তোঁয়ারার উঅর বড়ই অনুগ্রহ গইজ্জি, দয়া গইজ্জি, আঁর পিয়ারা রসুলরে তোঁয়ারারে দান গরি দিলাম। সুবহানাল্লাহ। আসলেই তো বড় দয়া। আল্লায় হদ্দে, আসলে আঁরার উঅর আজাব কিল্লাই ন আইয়ের? দুনিয়াত তো আরো বড় রহমত। وما أرسلناك إلا رحمة للعالمين। অনে কোরআন খুলিলে ফাইবেন দে অইন্য নবীর উম্মত যারা আছে, তারা এক্কান এক্কান দোষ গইজ্জে দে, আল্লায় কিন্তু মাফ ন গরে। ধরন, কওমে লুতরে মাফ ন গরে, তারা ফুরুষর লই। কিন্তু আঁরার দেশর মিদি এইল্লে কওমে লুতর ঘটনা, বলাৎকার ফত্যেক দিন আঁরা দেখির না ন দেখির? ফত্যেক দিন ন দেখির? কিন্তু তে আঁরার উঅর আল্লায় এক্কান শুধু ফাপ গইজ্জে দে, ইতারারে মাটির তলে চাবা দি মারি ফেলিয়ে। তো আঁরার নবী যদি ন আইস্তো, বউত আগে আঁরা ধ্বংস অই যাইতাম বাদি। ما كان ليعذبهم وأنت فيهم হদ্দে। মানি অনে যতন আছন, এহন বউত কে তফসির গরিবো দে, যে যতন আছন মানে রসুল যেত্তে আছিল। তইলে ইয়ান তুঁই ন বুইজ্জা লাইগ্গো না, রসুল এহনো আছে, এতাল্লাই তো এত বলৎকারর ঘটনা গরের দে, আল্লায় আঁরার উঅর গজব, আসমানি বলা হনো গজব ন দের, ইয়ান শুধু আঁর নবীর সদকায়, সুবহানাল্লাহ হন না। وأنت فيهم, অনে যতন আছন, ইয়া রাসূলুল্লাহ, পৃথিবীর বুকুর মিদি অনে নবী যতন আছন, وأنت فيهم, তাদের মাঝে যুদি অনে যতন আছন অতন নাই, আল্লাহ অনর উম্মত অলরে গজব ন দ্যুম, অর্থাৎ আঁই মালিকুত্তে অনর নবীর উম্মত অলরে আসমানি বলা জমিনি বলা দিতে শরম লাগের। সুবহানাল্লাহ। এনো তো হাদিস শরীফ খুলিলে ফাইবেন দে, মেরাজর হাদিস শরীফত আছে দে, আল্লায় প্রত্যেক নবীরে 40 দিন কবরর মিদি রাখিবো, রওজা পাকর মিদি রাখিয়েরে আল্লায় আল্লার নবী অলরে আসমানর মিদি তুলি ফেলাইবো। ইবা হাদিসে মোবারকা। আঁর নবীরে আল্লাহ রাব্বুল আলামিন হদ্দে, ইয়া রাসূলুল্লাহ, অনে নবীও, অনে আরশে মুআল্লার মিদি চলি আইয়ুন। প্রত্যেক নবী আসমানর মিদি আছে, মেরাজর মিদি, আঁর নবীর লই, প্রত্যেক নবীর লই দেহা অইয়ে কেনে? তিরমিজি শরীফত আছে, প্রত্যেক নবীরে আল্লায় 40 দিন ফরে আসমানর মিদি তুলি ফেলাইয়ে। আঁর নবীরে আল্লাহ রাব্বুল আলামিন তুলি ফেলাইতো চাইয়ে। আঁর নবী হদ্দে, না, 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 আল্লাহ রে, আঁই নবী রওজা পাকর মিদি থাইকতাম চাইদ্দি, একমাত্র উম্মত অলর মায়ার হারনে। সুবহানাল্লাহ। আঁর নবী জিন্দা, আঁর নবী হায়াতুন নবী। আঁই নবী যুদি রওজা পাকর মিদি ন থাকি, বিশ্বর বিভিন্ন প্রান্তত্তুন আঁর নবীর হাছে আঁর উম্মত অলে সালাতু সালাম দিবো দে, আইয়েরে যুদি আঁই নবীরে ন ফায়, তারার অন্তর তো ছোড অই যাইবো। এই হতাল্লা আঁই নবী থাইক্কুম এক হারন। আরেক্কান হারন অইলদে, আঁর নবী وأنت فيهم, যতন আঁর নবী উম্মত অলল্লাই থাইবো, অতক্ষণ ফইজ্জন্ত আল্লায় আসমানি বলা আঁর নবীর উম্মত অলরে দিতো ন। সুবহানাল্লাহ। এই হতাল্লাই প্রায় সময় আঁই ওই وأنت فيهم-র অনুবাদ ইবা ফড়ি, প্রাণের নবী ইচ্ছা করলে থাকতে পারতেন আরশে, উম্মতের ওই মায়ায় পড়ে শুয়ে আছেন মদিনায়। আল্লাহুম্মা। মাওলানা মুহাম্মদ ওয়া আলা আলি। অ বাজি, এই নবী হত বড় নিয়ামত, ঘরত যারা বই থাইক্কুন আর বই ন থাইক্কুন, আঁর নবীর মাহফিলর মিদি তাড়াতাড়ি চলি আইয়ুন। এই নবী যুদি দুনিয়ার মিদি এহন ন থাইকতো, রাতিয়ে রাতিয়ে যে ফাফ আঁরা গরি ফেলাইর, মাইনষর জনসম্মুখীন ন গরির দেরি, ভিতরে ভিতরে এন ফাফ আঁরা গরির, সকালে দেহা যাইতো দে বউত কিয়াই কুত্তা অই উডের, সকালে দেহা যাইতো দে বউত কিয়াই শুয়র অই ঘুমত্তুন উডের, এদিগ্গিন ফাফ আঁরা গরির। আঁর নবীর সদকায় আঁরারে আল্লায় এই বেইজ্জত ন গরের দে। এমনকি অইন্য নবীর উম্মত অলরে যিন শাস্তি দিয়ে, আল্লাহ রাব্বুল আলামিন অইন্য নবীর উম্মত অলরে যিন ফাফ গইজ্জে তারা, ইন বিয়াগ্গিন আঁরার কুরআনর মিদি রেকর্ড গরি দিয়ে, হনিকিয়ারে বাঁদর বানাই দিয়ে, হনিকিয়ারে সাগরর মিদি একেবারে নিঃশেষ ধূলিসাৎ গরি ফেলাইয়ে, হনিকিয়ারে নূহ আলাইহিস সালাম, ইন বিয়াগ্গিন আঁরার কুরআনর রেকর্ড আছে। নূহ আলাইহিস সালামর উম্মতর সমত একেবারে বন্যা দিয়েরে বিয়াগ্গুনরে ধ্বংস গরি ফেলাইয়ে, কওমে লূতরে মাডির তলে চাবা দি ফেলাইয়ে। এক্কান এক্কান ফাফ গইজ্জে দে, ওই ফাফর হারনে আল্লায় চিরতরে ধ্বংস গরি দিয়ে। কিন্তু ইয়াত্তুন বড় বড় আঁরা গুনাহ গরিদ্দি, আল্লায় কুরআনত রেকর্ড গরর ইন দূরর হতা, এমনকি অইন্য নবী অলর উম্মত অলরে ফইয্যন্ত জাইনতো দিতো ন। বড় গরি হন, সুবহানাল্লাহ। আরো বড় গরি হন না, সুবহানাল্লাহ। সালাতুন ইয়া রাসূলাল্লাহ। নবী ইবা ফাইয়েরে যারা শুকর ন গরে, এহনো ঘরত বই থাইক্কো, আঁই আবারও হইয়ুম, বাজি চলি আইয়ুন। নবী রহমতুল্লিল আলামিন যারা হইর, ইবা হদ্দুর রহমতুল্লিল আলামিন? আল্লায় দেহাই দেদ্দে না, আঁই বড় অনুগ্রহ গইজ্জি। উইত হদ্দে কি, আজিজুন আলাইহি মা আনিত্তুম হারিস। আল্লাহু আকবার। এই আয়াত তো ফইল্লে নিজত্তু আশ্চর্য অই যাইবো, মালিকে হদ্দে। আঁরার নবী আঁরারে হদ্দুর ভালোবাসে, ইয়ান আল্লায় হই দেদ্দে। আল্লাহু আকবার হন না। মা আনিত্তুম হারিস। আহা, আজিজুন আলাইহি মা আনিত্তুম হারিসুন আলাইকুম বিল মুমিনিনা রউফুর রহিম। লাকাদ জাআকুম, তোঁয়ারার হাছে এন উগ্গো নবী আইস্যি, অর্থাৎ আঁই উগ্গো তোঁয়ারারে এন নবী ফাটাই, যিবা উম্মত অলর সামান্য ব্যথা, সামান্য হষ্ট ফইয্যন্ত সইজ্য গরিত ন ফারের। বড় গরি হন সুবহানাল্লাহ। সামান্য ব্যথা বাজি। আঁই উগ্গো হাদিস শরীফর মইধ্যে দেখিলাম দে, ঠাডার ফরের, ঠাডার ফরের দে জুরে জুরে। মা আয়েশা সিদ্দিকা দেহের দে আঁর রসুল একবার ঘরত্তুন বাইর অই যার, আবার ঢুকি যার, আবার বাইর অর, আবার ঢুকি যার। আয়েশা সিদ্দিকা হদ্দে, "হুজুর, ইয়া রাসূলুল্লাহ, অনে এইল্লা ক্যা গইত্তা লাইগ্গন?" হদ্দে, "এ আয়েশা, আঁত্তে তো ফেট ফুরের, এইল্লা জুরে জুরে ঠাডার ফরের দে, বজ্রপাত অর দে, আঁর হনো উম্মত বাইরে হনো রই গিয়ে না হনো, আঁত্তে তো ফেট ফুরের।" বড় গরি হন সুবহানাল্লাহ। অ বাজি, হন নবী ফাইয়ুন, মা মোহাব্বতর ফুতুরে ফাইলি গাছতলা ফরি থাইত ফারিবো, হইবো দে বাজি, আঁর ফোয়াও দ, আঁত্তে স্বর্ণর ফালং দরহার নাই। বাজি রে, আঁর চাচার উগ্গো ফোয়া জিয়ালর মিদি আছে, যারার ফোয়া বিফদত আছে, মা বাফে হইত ফারে, মারে স্বর্ণর বিছানা দিলো, ওই বিছানার মিদি ঘুম ন আইর। ফোয়া যুদি হাজতখানাত বা হনো বিফদত থাহে, স্বর্ণর বিছানা দিলো, ওই বিছানার মিদি ঘুম ন আইর। একবার গইজ্জের, আরেকবার গইজ্জের, সারা রাইত ঘুম ন যার। আঁই বুঝাইতাম চাইদ্দে, মা মোহাব্বতর ফুতুরে যেদ্দুর মোহাব্বত গরে, তাত্তুন কোটি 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 গুণ বেশি মোহাব্বত গরে আমার নবী উম্মতরে। আঁর নবী হদ্দে, আল্লাহ, জান্নাত আঁত্তে লাইগতো ন, আরশে মুআল্লাত থাহন ফইত্তো ন, আঁর উম্মত্তুন আঁর বুকর মিদি দিলি, মদিনা শরীফর মাটি ন, আঁই নবীল্লাই জান্নাত অই যাইবো। বড় গরি হন, সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি। মোহাব্বত লই ফরন, ভালো যদি বাসতে হয় নবীকে বাসুন, ভালো যদি বাসতে হয় নবীকে বাসুন, নবী তারানেওয়ালা, নবী বাঁচানেওয়ালা। মোহাব্বত লই ফরিবেন। আঁর এডে হনো 1 লাখ টিঁয়া হাদিয়া দিবো এইল্লা না, হাদিয়ার নিয়ত ন ফরির, আল্লার কসম গরি হইদ্দি। আঁরা চাইর ফাঁচজন, আঁরার নবী কেম্মান চাদ্দে, হনে 10 লাখ টিক্কা মাহফিলত বইস্যি, হন বক্তার সামনে বইস্যি এন ন, আঁরার প্রেম হদ্দুর ইয়ান চাইবো দে বাজি। ভালো যদি বাসতে হয় নবীকে বাসুন, ভালো যদি নবী তারানেওয়ালা, নবী বাঁচানেওয়ালা, নবী তারানেওয়ালা, নবী। তাই প্রাণের চেয়ে দামি, তাই তাহাকে জানুন, ভালো যদি বাসতে হয় নবীকে বাসুন, ভালো যদি। নবী ইবা হদ্দুর দয়াবান বাজি নবী। আঁই অনরে দুইয়ান উদাহরণ দির। উগ্গা মানুষ মাইনষুরে দুই হারনে ভুলি যাইত ফারে, বউত আফনজন, কিন্তু দুইয়ান হারনে একজন অফরজনরে কি ভুলি যাইত ফারে। এক্কান হারন অইলদে, মানুষ যেত্তে খুশিত থাহে, আগে দুক্কুত আছিল they in মানুষ ভুলি যায়। বউত সময় নিজর বউত আফন বন্ধুরে বুইয়র মিদি দঅত দিতো ভুলি যায়, হারন এহন ফইসাঅলা অই গিয়ে। এক সময় মিদি গুরা থাইকতে হত ছোড়া হালর বাইল্যা হালর বন্ধু আছিল, একসাথে হাইয়্যি ফইজ্যি, কিন্তু বন্ধু ইবা গরিব থাই গিয়ে, এহন বন্ধু ইবা যেত্তে খুশিত ফইজ্যে, টিঁয়া ফইসা হামাইয়্যে, ওই গরিব বন্ধু ইবারে ভুলি গিয়ে। যেত্তে বেশি খুশিত ফরে, এত্তে বউত সময় বন্ধুরে বন্ধু ভুলি যায়, ঠিক না বেঠিক? এন বউত কে গুস্সা গরি বিয়ান ন যায় দে ন না, হঅদে তুই আঁরে টেলিফোন গরি হইলে অইবো না, আঁরা এদ্দুর আফন, তুই আঁর ঘরত আয় হন ফরিবো, ইয়ান এক্কান আবেগ, কিল্লা তুর লই আঁর এদ্দুর সম্পর্ক দে, তুই টেলিফোন গরি হইলে আঁই যাইতাম ন, ইয়ান এক্কান আবেগ, মানে বন্ধুর ফতি বন্ধুর টান। তইলে বুঝা যাদ্দে মানুষ মানুষুরে ভুলি যায় এক্কান হারন অইয়েন, যেত্তে মানুষ বেশি খুশিত ফরে। এহন আঁই উদাহরণ দিতাম চাইর, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সব চাইতে খুশির দিন হন দিন আছিল? তফসিরকার অকল হঅর, হাদিসত যিয়ান আঁই বুঝিলাম, আঁর রসুলর সব চাইতে বড় ঈদর দিন আছিল দে, যেদিন আঁর রসুলরে আল্লায় মেরাজত ডাকিয়েরে সাক্ষাৎ দিয়ে। বড় গরি হন সুবহানাল্লাহ। স্বয়ং স্রষ্টা, হনো নবীরে আল্লায় এইল্যা দেহা ন দে। ইয়ান আঁর নবীল্লাই বড় এক্কান নিয়ামত। সামনাসামনি স্রষ্টা সৃষ্টিরে দেহা দিয়ে। বড় গরি হন সুবহানাল্লাহ। ইয়ানত্তুন বড় নিয়ামত আর কিছু নাই বাজি। ইয়ান দেহা কিল্লা দিয়ে, ইয়ানর কিন্তু আবার হদুন শানে নুজুল আছে, আবার হাদিস অনুযায়ী শানে উরুদও আছে। আঁর রসুলর মেরাজর এক্কান হারন অইলদে ইয়ান, আঁর রসুল এত্তে বেশি ভারাক্রান্ত মন লইয়েরে দুনিয়ার মিদি থাহন ফইজ্যে। এক আমুল হুজুন হয়, একই 3 মাসর ভিতর আবু তালেব আঁর নবীর চাচা এন্তেকাল গইজ্যে এবং খদিজা রাদিয়াল্লাহু তাআলা আনহা একই সাথে, একজন ভিতরত্তুন, ঘরর ভিতরত্তুন সাপোর্ট দিয়ে আঁর রসুলরে, আরেকজনে বাইরত্তুন সাপোর্ট দিয়ে আঁর রসুলরে। বড় গরি হন সুবহানাল্লাহ। আহা, আবু তালেব এন্তেকালানর ফরে, আবু তালেব মনে গরন মক্কার, আঁরার দেশত মনে গরন চেয়ারম্যানর ভাইফুত ধরন না, হতার হতা বুঝিবাল্লাই হইদ্দি। চেয়ারম্যান যতদিন বাঁচি আছিল, ভাইফুতরে এতদিন কিছু গরি ন ফারে চেয়ারম্যানর ভাইফুতে। আঁরার দেশত তো ন দেইকতা লাইগ্গুন না, বউত প্রভাবশালী মানুষ, যেত্তে ক্ষমতা বদল অইয়ে, এহন আঁই যেত্তে ক্ষমতা ফাই, ইবার ফিছুদি লাইগ্যি। চিন্তা ন গরেদ্দে, এই ক্ষমতা চিরস্থায়ী ন, ঘুরি ফিরি আঁর হাঁছে হালি আবার আইন্না হনো। আল্লাহ রাব্বুল আলামিন আঁরারে ভাইয়ে ভাইয়ে মিলেমিশে থাইবার তৌফিক দান গরক, বেক্কুনে হন আমিন। আজি আঁই একজনল্লা গরির, হালি আঁল্লা আরজনরে গরিবো। সুতরাং আঁর দল ক্ষমতা আইস্যে, আঁর ভাইয়ুরে আঁই রক্ষা গইজ্যুম। আর দল আইলে আঁই ইবার বিরুদ্ধে দুশমনি ন গইজ্যুম। আল্লাহ রাব্বুল আলামিন, আঁই ইয়ান হই, আঁই মসজিদত হই। এক ঘরর মিদি দুইজন, একজন বিএনপি থাইলে, একজন আওয়ামী লীগ থাইলে ভালা। হারন বিএনপি ক্ষমতাত আইলে এত্তে ওই আওয়ামী লীগ ইবা তো আঁর ভাই, ইবা তো বার হনো মানুষ ন। ইবা মেজ্জান এক্কান দিলে আগে আঁরে দৌড় দেহা ফাইবো দে। ইবার বিরুদ্ধে কিল্লা যাইতাম? আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। তো একই ঘটনা ঘটি গিয়ে, আবু তালেব এন্তেকাল গইজ্যে, তহন আবু লাহাবর হাতর মিদি ক্ষমতা আই গিয়ে। ক্ষমতা হনে ফাইয়ে দে? আবু লাহাবে। আবু লাহাবর নেতৃত্বে আঁর রসুল আবু তালেবরে দাফন গরি, যেত্তে মক্কা শরীফ নমাজ আদায় গইত্তো গিয়ে, ফোঁয়ারে ফোঁয়ারে কাফের অলরে লাগাই দিয়ে দে, এই তোঁয়ারা যাইয়েরে ওই মুহাম্মদ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর ওই গর্দান মোবারকর মিদি উডুর বারাল তুলি দঅ, নাউজুবিল্লাহ। হনকিয়ে সাহস ন ফার, আবু তালেব আর দুনিয়ার মিদি নাই, আঁর নবীর চাচা, এহন ভাইফুত তো অসহায় অই গিয়ে, আবু লাহাবর হাতর মিদি ক্ষমতা আই গিয়ে, আঁর রসুলর ফিট মুবারকর মিদি বারাল তুলি দিয়ে, হনকিয়ে সাহস নাই ওই বারালরে লড়াইবো। একমাত্র ফাতেমা বিনতে মুহাম্মদ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। মা ফাতেমা হনকিয়ারে ভয় ন গরের, আঁর রসুলর ফাশে দুর দিয়েরে নিজর হাতে বারাল্লো ফালাই দিয়ে, বড় গরি হন সুবহানাল্লাহ। এবং কি দুইজন ছাড়া আর কেউ সহযোগিতা গরি ন ফারে। একজন অইলদি খাতুনে জান্নাত মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, আরেকজন অইলদি এই আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। এই দুইজন ছাড়া আঁর নবীরে হনিক্কা সহযোগিতা গরি ন ফারে। এইভাবে একদিন, দুই দিন, তিন দিন যাইতে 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 আঁর নবী সইজ্য গরি ন ফারি জায়েদ বিন হারেসারে লইয়েরে তায়েফর মিক্কে রওনা দিয়ে। বড় গরি হন, নাউজুবিল্লাহ। এত বেশি অত্যাচার গইজ্জে আবু তালেব এবং খদিজা রাদিয়াল্লাহু তাআলা আমল কুজন আছিল। ইয়ান আঁই বুঝাইদ্দে মেরাজ কিল্লা অইয়ে বাজি। আঁর আল্লায় আর সইজ্য গরি ন ফারিয়েরে হাবিবরে ডাইরেক্ট আরশর মইধ্যে লই গিয়ে গই সান্ত্বনা দিবার লাই। বড় গরি হন, সুবহানাল্লাহ। ইন সিরাতর ইবনে হিশাম, অনে যে হনো সিরাতর কিতাবর মইধ্যে হাদিসর রেফারেন্স আঁই হই দিন আছে, হনো বানাই এক শব্দ ন হইর। তায়েফবাসীর হাছে গিয়ে আঁর রসুল বড় আশা লই, শুধু দুইজন, একজন জায়েদ বিন হারেসা, আঁর রসুলর ফালেক পুত্র, দুইজন, আর কেউরে ন নে। ইতারারে বুঝাই আঁর রসুল বড় আশা লই গিয়ে। প্রায় মক্কা শরীফত্তুন 120 কিলোমিটার দূরে তায়েফ শহর। যারা গেইয়ুন দেইক্কুন, দুই ফাআরর মাঝখানে বউত সুন্দর ঠান্ডা এলাকা। এহন যেঁত্তে গেইয়্যে আঁর রসুলে হইয়্যে, তোঁয়ারা কলমা ফরো, শাহাদাতু আন লা ইলাহা ইল্লাল্লাহ ওয়া আন্না মুহাম্মাদুর রাসূলুল্লাহ, দাওয়াত দের। দাওয়াত দের। এহন তায়েফ উগ্গো ব্যক্তিও দাওয়াত গ্রহণ ন গরে। তারা যিন ইতারার ফঅল সঅল আছিল, ফোয়াছা লাগাই দিয়ে, হদে কি গরো, এই মুহাম্মদরে তোঁয়ারা ফাত্তর মারো, ফঅল উগ্গো এডে আইস্যে, নাউজুবিল্লাহি মিন জালিক। বাজি ধর্মর হুজুর হইয়্যে, আঁরা বাজি এনে ধর্ম ইয়ান ফাই গেইয়ি দে, আঁরা নিয়ামত ইয়ান ন বুঝিদ্দি, নবী ইয়ান আঁরা এনে ফাই গেইয়ি তো, আঁরা বাজি বুঝতাম ন। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। আঁই হালিও হই যে ওই বদরবাড়ির মইধ্যে তৌহিদ যে মাহফিল ইয়ান গইত্তো আজি আছে না নাই? আজি আঁরা তুফাইল আহমেদ গরিদ্দে, আঁরা কি আইদ্দে বছর এডে থাইক্কুম দে, ইয়ান হনো গ্যারান্টি আছে না? কুল্লু নাফসিন যায়িকাতুল মউত, যে হনো সমত যাইয়ুম, আঁরা মৃত্যুল্লাই প্রস্তুত থাহন ফরিবো। সুতরাং আজির মাহফিলত বিশেষ গরি আশেপাশে যারা আছন, আল্লাহ রাব্বুল আলামিন আঁরারে আঁর নবীর মাহফিলত আইয়েরে বইবার তৌফিক দান গরক, বেক্কুনে হন আমিন। ফাত্তর মারের, ফাত্তর যেত্তে মারা শুরু গইজ্জে, মুসলিম শরীফত উগ্গো দোয়া আছে, আবার যে আঁর রসুল যিবা দোয়া গইজ্জে, ইবা সিরাতর কিতাবত আছে। জিব্রাইল আমিন আইস্যে, জিব্রাইল আমিন আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আল্লায় ফাঠাইয়্যে দে, এই তায়েফবাসীরে দুই ফাআরর মাঝখানদি চাপ দিয়েরে মারি ফেলিয়ুম মা, অনে কি হন? তই আঁর রসুলে হইয়্যে দে, আল্লাহুম্মা ইন্নী আউযু বিরিদাকা মিন সাখাতিকা। সুবহানাল্লাহ। আঁর রসুল হদ্দে, তায়েফবাসীরে মারনর হতা ইন বাদ দঅন, আঁত্তে ইতারারে ধ্বংস গরনর দরহার নাই। ইতারাল্লা আঁই দোয়া গরির আরো, ইতারার বংশ দি হয়তো আল্লারে মানে দে ওয়াহেদ আহাদ একজন অইলে একজন অইলেও বাইর অইবো। আঁর নবীর রেসালত মানে দে একজন অইলেও বাইর অইবো। ইয়ান আঁই শাস্তি দিবাল্লাই ইতারারে ন হইর, কিন্তু আঁর দোয়া অইলদি আল্লাহ আঁর উঅত রাজি আছে না, ইয়ান ওই আল্লাহত্তুন আগে জানি চঅ। সুবহানাল্লাহ। ইয়ান বুঝাইদ্দে কি, আঁর রসুল মক্কা শরীফত অত্যাচারিত অইয়েরে তায়েফবাসীর হাছে আইস্যে। আঁর নবী আল্লারে হদ্দে, আল্লাহ রে, তুঁই যুদি রাজি থাকো, আঁই নবীত্তে আর কিছু দরহার নাই। বড় গরি হন সুবহানাল্লাহ। লম্বা হতা আঁই আর ইক্কে ন যাইর। আঁই বুঝাইতাম চাইদ্দি, একের পর এক বিপদ যেত্তে সংঘটিত অর। আল্লাহু আকবার। এই বিপদর পরে আঁর রসুলর মেরাজ সংঘটিত অইয়্যে, আঁর রসুলরে আল্লায় আরশে মুআল্লার মইধ্যে লই গেইয়্যে, বিপদ বিয়াগিন, অত্যাচার বিয়াগিন ভুলাই দিবাল্লাই। বড় গরি হন সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি আলা। وعلى آل سيدنا. যিয়ান বুঝাইতাম চাইলাম, এবার আরশে মুআল্লার মইধ্যে আঁর রসুলরে লই গেইয়্যে। আসসালামু আলাইকা ইয়া আইয়ুহান নাবিয়্যু, তাশাহুদর তফসিরর মইধ্যে হতা ইয়ান আছে। এবং ইয়ানর অনুবাদ গইল্লেও বুঝা যার আল্লাহ এবং রসুলুল্লাহ ইয়ান আলোচনা অইয়্যে। বড় গরি হন সুবহানাল্লাহ। আসসালামু আলাইকা ইয়া আইয়ুহান নাবিয়্যু। আল্লায় সালাম দিলো। আল্লায় সালাম দঅনর অর্থ অইলদি, অনর উঅরে আঁর ফক্কত্তুন রহমত, শান্তি। বড় গরি হন, সুবহানাল্লাহ। এহন আঁই বুঝাইতাম চাইদ্দি, আল্লাহ এবং রসুল ছাড়া এডে আর কেয়াই নাই। আঁরা আছি না, এডে আর কেয়াই আছে না? হত খুশির হতা, আল্লায় রসুলরে দিদার দিয়ে সামনাসামনি। অথচ মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাছে এক্কানা চাইতো চাইয়ে দে। আল্লায় তুর ফাআর ফইয্যন্ত অবস্থাত জানা নাই, এক্কা ব্যাখ্যা ন গরির। এ মুসা, তুঁই আঁরে দেইখতে নে? হারন আল্লাহর আওয়াজ শুধু শুনিবার ক্ষমতা দিয়ে দে। আল্লাহর নুরানি তজল্লি চাইবাল্লাই অইন্য হনো নবীরে আল্লায় এই চোখ দান ন গরে। বড় গরি হন, সুবহানাল্লাহ। এহন আঁর নবী আল্লাহর হাছে যায়, আঁই বুঝাইতাম চাইলাম দে বন্ধু এক্কান হারন অইলদে বন্ধু বেশি খুশিত থাইলে অইন্য বন্ধুর হতা ভুলি যায়। কিন্তু আল্লায় সালাম দঅনর ফরে আঁর নবী হদ্দে, "আসসালামু আলাইনা", ইয়ুঁ তো জামা বেবহার গইজ্জে। সুবহানাল্লাহ। আঁই সালাম গ্রহণ গইল্লাম। ওয়া আলা ইবাদিল্লাহিস সলিহিন। আল্লাহ রে, আঁই তোঁয়ার শান্তি এবং রহমত আঁই নবী আইল্লে গ্রহণ ন গরির। আঁর উম্মত অলর ফক্কত্তুন তোঁয়ার সালাম এবং রহমত গ্রহণ গইল্লাম। বড় গরি হন, সুবহানাল্লাহ। ইয়া নবীজি মুস্তাফা নবী সাল্লে আলা, আমার পেয়ারা মুস্তাফা নবী সাল্লে আলা। বাজি মহাব্বত লই ফরিবেন। অনে ধরন অনর প্রেমিকা, অনে প্রেমিকা যিবার লই প্রেম গইজ্জুন, ইবারে ধরন বিয়া গরিত আইজ্জুন, বাসর রাইতর মিদি একত্রিত অইয়ুন, অনর মোবাইল বন্ধ গরি দিবেন, হারন অনর প্রেমিকার লই দেহা গইজ্জুন দে, অনর মা বাফর হতা ফইয্যন্ত অনে তহন ভুলি যাইবেন। কিন্তু এন উগ্গা নবী ফাইলাম, আল্লাহর লই সাক্ষাৎ গরের দে, আঁরা গুনাগার উম্মত অলর হতা ভুলি যাইলে কি অইতো? আহা, ওই সমত আঁরা গুনাগার উম্মত অলর হতা আঁরার নবী ন ভুলে। সুবহানাল্লাহ। শাফাআতের কান্ডারি রাসূলুল্লাহ, আমার পেয়ারা মুস্তাফা নবী সাল্লে আলা, আমার পেয়ারা। শাফাআতের কান্ডারি রাসূলুল্লাহ, ইয়া নবীজি মুস্তাফা নবী সাল্লে আলা, ইয়া নবীজি। বাজি হদ্দুর রহমতুল্লিল আলামিন ফাইর, এক্কানা বিবেক দি বুঝদার লাইগ্গুন না। ওই সমত গুনাগার উম্মত অলর হতা ন ভুলে, বড় গরি হন সুবহানাল্লাহ। আঁই দুইয়ান জিনিস বুঝাইতাম চাইলাম, এক্কান অইলদে মানুষ যেত্তে বেশি খুশি থাকে, এত্তে আপনজনর হতা ভুলি যায়, কিন্তু এন নবী ফাইলাম, ওই সমত আঁরার হতা ইয়াদ ন গইল্লে কি অইতো? অথচ একের পর এক বেদনার পরে, অত্যাচারিত অনর পরে, উম্মত অলে হষ্ট দিয়ে দে, চাইলে হইত ফাইত্তো দে, অইন্য নবীর উম্মত অলর মতো, ইতারারে আল্লাহ ধ্বংস গরি দন, ইয়ান আঁর নবী ন হর। আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সলিহিন। ইবাদ যারা সলেহ, যারা নেককার আমল গরের, যেদুন উম্মত আছে এক্কান ন এক্কান ভালা হাজ গইজ্জে, সুতরাং ইবাদুল্লাহিস সলিহিন উর বিয়াগ্গুন অন্তর্ভুক্ত অই গেইয়ে। এক কথায়, আঁর নবী গুনাগার উম্মত অলর হতা ওই বন্ধুর লই দেহা গরের দে, ওই সমত ন ভুলে। বড় গরি হন, সুবহানাল্লাহ। এক্কান গেল। দ্বিতীয় নম্বর অইলদে মানুষ যহন বেশি বিপদত ফরে, মানুষ যহন বেশি বিপদত ফরে, তহন অইন্য মাইনষর হতা ভুলি যাইবো, ইয়ানই স্বাভাবিক। মনে গরন আঁর ঘরর মিদে হানা নাই, দুর্ভিক্ষ শুরু অইয়ে, ধরন এক্কান উদাহরণ। এহন আঁই নিজে হাইত ন ফারির, এত্তে আঁর বন্ধু উগ্গা আঁর ঘরত আইলে আঁত্তে বিরক্ত লাইবো। কিল্লাই বিরক্ত লাইবো যে? ওই আঁই নিজে হাইত ন ফারির, এহন না আঁর ঘরত আইস্যো জড়ো, এহন মাইনষরে মাইনষে ভুলি যায় দে, হঁত্তে বেশি বিপদত ফইল্লে, বেশি কি? যাই হোক, হুজুর আইস্যে, ঘরত যাইবো, অনরা যারা আছন একটু মনোযোগ সহকারে, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। যেত্তে বেশি বিফদত ফরে, এত্ত মাইনষে একে অফররে ভুলি যাইবো, ইয়ান স্বাভাবিক। আরে মা ফইয্যন্ত ফোয়ারে ভুলি যাইবো। এহন যদি ফানি উডে, অনে তফসিরর মইধ্যে বউত ঘটনা, এমনকি আঁরা ফেসবুকত দেখির, মাত্তুন বড় আফন এই পৃথিবীত বাজি কেউ নাই, আছে না? মাত্তুন আফন এই পৃথিবীর মইধ্যে হনো কেউ অইত্তে ন বাজি। যারার মা বাফ আছে বাজি, মা বাফরে মূল্যায়ন গরিবেন। আল্লাহ রাব্বুল আলামিন মা বাফর কদর গরিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। দাঁত থাইকতে বাজি দাঁতর কদর আঁরা ন বুঝি। আল্লাহ রাব্বুল আলামিন আঁরারে বুঝিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। মা, বউত মা সারা রাইত ঘুম ন যার দে ন ফোয়ার লাই, ফোয়াত্তে এক্কান অসুখ দে। সারা রাইত হত উর ঘুম গেইয়ে হাসপাতাল এক সপ্তাহ এক মাস, শুধু একমাত্র মাই ফারিবো দে। সুবহানাল্লাহ হন না। কিন্তু যেত্তে জান লইয়েরে টানাটানি অইবো, বউত সময় বন্যা চঅন গো, নিজর ফোয়ারে হাঁদত লইয়্যি, মাথাত লইয়্যি, যেত্তে আর বাঁচাই ন ফারের। অনরা ইউটিউবর মইধ্যে দেখিবেন দে, এবারে হইল্যে টুরো ফোয়া ইবারে, দেখের দে ফোয়া এনো ন বাঁচের, ফোয়া ইবারে মেডির তলে দিয়েরে মার এক্কানা বাঁইচতো চার। তার মানি মাত্তুনো আঁরা ফইত্যেক জনত্তে ফোয়া ছলত্তুনো বড় আফন অইলদে নিজর জান। বড় গরি হন সুবহানাল্লাহ। মানুষে নিজর জান বাঁচাইবার লাই এমনকি নিজর ফোয়াল ফইয্যন্ত কি গরিত ফারে, কুরবানি দিত ফারে নিজর জান বাঁচাইবার লাই। অসংখ্য উদাহরণ এইল্যা আছে। অনরা কে কে ন চাইয়ুন, যারা আছন কিন ফুনন না, আঁই অল্প সময়ত শেষ গরির। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা। ইয়ান তো বেগ্গুনে বুঝির, নিজে হাইত্তে লেন আর জনর হাইবা, আগে নিজে বাঁচিলি ফোয়া চা বউ ফোয়া। ইয়ান বেগ্গুনে এব্বেরে বুঝা যাইদ্দে জিনিস, ইয়ান কঠিন জিনিস না। বেগ্গুনে কিন্তু নিজর জানত্তুনো বেশি মহাব্বত ন গরে। এতাল্লাই বুখারী শরীফত আছে যে, উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁর রসুলে যেত্তে হইয়্যে, "أحب من والده وولده والناس أجمعين", অতক্কন لا يؤمن أحدكم, অতক্কন ফইয্যন্ত তোঁয়ারা মুমিন অইত ফাইত্তে নে, যতক্কন ফইয্যন্ত তোঁয়ারা নিজর ফোয়ালত্তুন, মা বাফত্তুন, সমস্ত মানুষত্তুন আঁই নবীরে যতন মহাব্বত বেশি ন গরো, এতক্কন ফইয্যন্ত তোঁয়ারা ইমানদার অইত ফাইত্তে নে। বড় গরি হন না সুবহানাল্লাহ। ইন মুমিনে কামেল ধইল্লাম। মুহাদ্দিসিনে কেরাম অলে হদ্দে তুঁই মুমিনে কামেল অইত ফাইত্তে নে। অর্থাৎ যতক্কন ফইয্যন্ত নিজর ফোয়াল, নিজর মা বাফ, এমনকি সমস্ত মানুষত্তুন তুঁই, বুখারী শরীফর হাদিস, যতক্কন ফইয্যন্ত আঁই নবীরে বেশি মহাব্বত ন গরিবে, এতক্কন তুঁই মুমিন অইত ফাইত্তে নে। সুবহানাল্লাহ হন না। এহন যুদি এ হাদিসর তো আঁরা একটু ব্যাখ্যা মিদি যাই, তুঁই নিজরে নিজে প্রশ্ন গরো, আঁর নবীর সুন্নত অইলদে দাড়ি রাহন, তুঁই দাড়ি কেন রাইকতে লাইগ্গো? তুঁই যুদি হইতে লাইগ্গো যে, মাইনষে কি হইবো, আঁই আইজো বিয়া শাদি ন গরি, তইলে আঁর নবীর মহাব্বতত্তুন মাইনষর মহাব্বত বাড়ি গেইয়্যে। বড় গরি হন নাউজুবিল্লাহ। এতাল্লা আঁর নবী হদ্দে, যতক্কন ফইয্যন্ত সমস্ত মানুষত্তুন, তোঁয়ার ফোয়া ছলত্তুন, এমনকি তোঁয়ার মা বাফত্তুন আঁই নবীরে যেতন বেশি মহাব্বত ন গরিবা, তুঁই মুমেনে কামেল ন অইবা। বড় গরি হন সুবহানাল্লাহ। এবার নিজরে নিজে বেগ্গুনে প্রশ্ন গরন, আঁই ফইত্যেক্কান আমল যুদি গইত্তাম যাই, আঁর নবী কি হইয়্যেন চঅন ফরিবো, আঁর নবীরে খুশি গরন ফরিবো। ফয়োজনে দুনিয়ার মানুষ বেজার অউক গই, আঁর নবীরে রাজি গরিবার লাই। এমনকি মা বাফ বেজার অই যউক গই, এমনকি হাদিস শরীফর মিদি ফাইবেন দে, যুদ্ধর ময়দানর মিদি নিজর বাফ ওই প্রান্তত্তুন আইয়্যের, নিজর বাফ অইলদে কাফের, ইন্দি এই প্রান্তত্তুন যাদ্দে একজন সাহাবী মুসলমান, ইবা অইলদে আঁর নবীর দলর মিদি। নিজর বাফ যেত্তে সামনে আইস্যে, আঁর আঁর নবীর মহব্বতত্তুন তো হনো বড় মহব্বত নাই। নিজর বাফরে কতল গরি দিয়ে। বড় গরি হন, সুবহানাল্লাহ। এতল্লা আঁর নবী হদ্দে, যতন ফইজ্জন্ত তোঁয়ারা নিজর মা-বাফত্তুন, নিজর ফোয়া-ছঅলত্তুন, এমনকি সমস্ত দুনিয়ার মানুষত্তুন আঁই নবীরে বেশি মহব্বত ন গরিবে, ততক্ষণ তুঁই মুমিনে কামেল ন অইবা। বড় গরি হন, সুবহানাল্লাহ। ওমর ফারুক হদ্দে, ইয়া রাসূলুল্লাহ, নিজর ফোয়াত্তুন, মা-বাফত্তুন, আঁই সমস্ত মাইনষত্তুন অনরে কি গরি? বেশি মহব্বত গরি, কিন্তু আঁই অনর নবী, আঁর জানত্তুন অনর নবীরে কিন্তু বেশি মহব্বত আঁই ন গইজ্জুম। হারন জানত্তুন প্রিয় বেশি কিছু নাই, আঁই জানরেই বেশি মহব্বত গরি। আঁর রসুল হদ্দে, না, না, তুঁই মুমিনে কামেল অই ন ফারো, যতক্ষণ ফইজ্জন্ত আঁই নবীরে নিজর জানত্তুনও বেশি মহব্বত ন গরিবা, ততক্ষণ ফইজ্জন্ত তুঁই পরিপূর্ণ মুমিন অই ন ফারিবা। বড় গরি হন, সুবহানাল্লাহ। তইলে জানত্তুনও বাজি নবীরে বেশি মহব্বত গরন ফরিবো। ইয়েন আঁর নবীর হাদিস দ্বারা প্রমাণিত। বড় গরি হন, সুবহানাল্লাহ। এত্তে আঁরা সামান্য মাইনষে কি হইবো, ইয়ানল্লা আঁরা দাড়ি রাখিত ন ফারির। অথচ জান দিতাম হইলে জানও দন ফরিবো আঁর নবীর লাই। বড় গরি হন না, সুবহানাল্লাহ। আরে অনরা হানজালার অসংখ্য সাহাবীর ঘটনা আছে দে, এক সাহাবী বাসর রাইতর মিদি নিজর স্ত্রীর লয় যেত্তে আহা আনন্দ গরিবো, মিলিত অইবো, তহন দেহেদ্দে ডাক আইস্যি, তোঁয়ারা কি গরো? জিহাদ গরো, ফি সাবিলিল্লাহ, ফি সাবিলিল্লাহ হইরে ডাক আইয়ের। বাসর রাইতর মিদি সাহাবি শুইন্নি, অর্থাৎ আঁর নবী ডাক দিয়ে দে, যে যিয়ত আছো, তোঁয়ারা তাড়াতাড়ি বাইর অ, আঁই নবীর ফোঁয়ারে জিহাদত যন ফরিবো। নিজর সুন্দরী স্ত্রী ফালাই আঁরা তো বাজি বাইর অইম্মা, নিজরে নিজে প্রশ্ন গরন। আঁর নবীর সাহাবি অলে নিজর জানত্তুনও আঁর নবীরে বেশি মহব্বত গরেদ্দে ইয়ান প্রমাণ দিয়ে। সুন্দরী বিবি ফালাই ঘরত্তুন বাইর অইরে তলোয়ারগান লইরে দুঁর দিয়ে দে। এমনকি ওই সাহাবি ইবে জিহাদর ময়দানর মিদি শহীদ অই গেইয়ে। বড় গরি হন সুবহানাল্লাহ। এতল্লা আঁর নবী হদ্দে, যতক্ষণ ফইজ্জন্ত আঁই নবীরে নিজর জানত্তুনও বেশি মহব্বত গরি ন ফারিবা, ততক্ষণ তুঁই মুমিন অই ন ফারিবে। আঁই বুঝাইতাম চাইদ্দি, জানত্তুন বড় কিছু বড় নিয়ামত নাই। আহা, মা মহব্বতর ফুতরে বেশি মহব্বত গরে, কিন্তু জানত্তুন বেশি মহব্বত ন গরে। কিন্তু আঁর নবী হদ্দে, জানত্তুনও আঁই নবীরে বেশি মহব্বত গরন ফরিবো। বড় গরি হন সুবহানাল্লাহ। আঁই ইয়ান ব্যাখ্যা একের ফর এক দিলি আর সারা রাইত শেষ অই যাইবো গো। আঁই সামান্য বেশি এলম হালম নাই। আঁর নবীর উসিলায় আঁই কসম গরি হইত ফাইজ্জুম দে, ইয়ান সারা রাইত হইলেও রাইত শেষ অই যাইবো, আঁর নবীর শান শেষ ন অইবো। আঁই যিয়ান বুঝাইতাম চাইর ইয়ান অইলদি, মানুষ যেত্তে বিফদত ফরে, নিজর ফোয়ার হতা ফইজ্জন্ত ভুলি যাইবো, হারন জানত্তুন বেশি আফন কিছু নাই। কিন্তু সব চাইতে বড় এক্কান কঠিন ময়দান আঁরার সামনে আইয়ের, আঁর নবী হইয়ে দে ইয়াত্তুন বড় কঠিন ময়দান নাই। এই ময়দান ইয়ান অইলদি, ইয়াফিররুল মারউ মিন আখিহি ওয়া উম্মিহি ওয়া আবিহি। ওই দিন ফোয়ারে মা-বাফে দেখিলি, একত্তুন মা-বাফত্তুন ফোয়া ধাই যাইবো গো, ফোয়াত্তুন মা-বাফ ধাই যাইবো গো, ভাই ভাইয়রে দেখিলি চিনতো নু। এইল্লা এক্কান কঠিন ময়দান তোঁয়ারার সামনে আইয়ের, এমনকি নফসি নফসি, আল্লার নবী অল ফইজ্জন্ত নফসি নফসি গরিবো। বড় গরি হন, সুবহানাল্লাহ। আঁই বুঝাইতাম চাইলাম দে কি, এক্কান অইলে মাইনষে বেশি আনন্দিত অইলি এক ভাইয়রে আফনজনরে ভুলি যায়। আর এক্কান বুঝাইতাম চাইদ্দে কি, বেশি যেদিন বিফদ অইবো, এদিন একে অফররে ভুলি যাইবো, মা-বাফে ফোয়ারে ভুলি যাইবো, ফোয়া মা-বাফরে ভুলি যাইবো। এমনকি অইন্যাইন্য নবী অল আছে দে ন না, বুখারী শরীফত আছে দে, আঁরা ফথমে নবীর হাছে যাইয়ুম দে হন, আদম সফিউল্লাহর হাছে যাইয়ুম, হইয়ুম দে কি ইশফা, অনে কি গরন? আঁরাল্লা শাফাআত গরন, ইলা রব্বিকা, অনর প্রভুর দরবারর মিদি আঁরাল্লা শাফাআত গরন। চন, যেদিন বিফদত ফরে, এত্তে একে অফররে ভুলি যাইবো, ইয়েনই স্বাভাবিক। আঁর নবীর হাদিসত ইয়ান হদ্দে এরি, সুবহানাল্লাহ। আদম আলাইহিস সালাম বুখারীর মিদে এই হাদিস বারবার আছে, একবার ন, দুইবার ন, বিভিন্ন রকম বর্ণনা আছে। আঁর নবী বারবার বিভিন্ন ধরনর গরি বর্ণনা গইজ্জে। এক রকম আছে দে, আদম আলাইহিস সালাম আঁরার বাবা হইবো দে, ও আঁর ফুয়া অল, আঁই যে বেহেস্তর মিদি, আঁই যে গুম্বদ ফল হাইলাম, যিয়ান আল্লায় মানা গইজ্জে, আল্লায় যুদি কিয়ামতর মাঢর মিদি আঁরে ডাকিয়েরে ফুছর লয়, আঁই কি জোয়াব দিয়ুম? আঁই নিজর চিন্তে গরির, নফসি নফসি, আঁই কেনে বাইচ্চুম? তোঁয়ারাল্লাই শাফাআত গরন সম্ভব ন। আঁই বাঁচিলি আর কিছু লাইগতো ন। বড় গরি হন, সুবহানাল্লাহ। তোঁয়ারারে এক্কান জিনিস আঁই দেহাই দির, আঁই দেখিদ্দি, আজিয়াত্তুন রাগান্বিত আল্লারে আর আঁরা ন দেখি, সামনে দেইক্তো মনো, তোঁয়ারা নূহ আলাইহিস সালামর হাছে যও। নূহ আলাইহিস সালামর হাছে যাইয়ুম, আঁরা হইয়ুম দে, اشفع إلى ربك, অনে আল্লার দরবারর মিদি আঁরাল্লাই শাফাআত গরন। সূর্য মাথার উতাই গেইয়ে, مقدار 50,000 سنة। আহারে, কিয়ামতর এক্কান দিন এই দুনিয়ার 50,000 বছরর সমান অইবো। বড় গরি হন, নাউজুবিল্লাহ। আল্লায় আঁরারে হেফাজত গরক। এমনকি মুমিন অল ফইজ্জন্ত হইবো দে, আল্লার অলি অল ফইজ্জন্ত হইবো দে, আল্লারে, জাহান্নামত দিলি দি ফেলো, জান্নাতত যাই দিলো দি ফেলো, আর অপেক্ষা শুরু গরি ন ফারির, তুঁই বিচারগান শুরু গরো। একজন একজন নবীর হাছে যাইয়ুম, নূহ আলাইহিস সালামর হাছে যেত্তে যাইয়ুম, নূহ আলাইহিস সালামে হইবো দে, আঁই তোঁয়ারাল্লাই শাফাআত গরিত ফাইত্তাম ন। 900 বছর আঁই উম্মত অলরে বুঝাইলাম, আঁই অল্প সংখ্যক ছাড়া বেশি মুসলমান বানাই ন ফারি। আল্লায় যুদি ফুছর লয়, তুঁই এত বছর তোঁয়ারে নবী বানাইলাম, উগ্গা আঁর বন্দা বানাই ন ফাইল্লে, আঁই কি জোয়াব দিয়ুম? আঁত্তে শরম লাগের। এই কঠিন ময়দানর মিদি নফসি, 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 আঁই কেনে বাইচ্চুম? নিজে বাঁচিলি অইলদি হদ্দে বাফর নাম, আঁরা হই দি ন, নিজে বাঁচিলি বাফর নাম, আঁই বাঁচি তাইলে ইয়ান আঁর বাফর নাম অইবো। আঁই কেনে বাইচ্চুম ইয়ান চিন্তে গরির। তোঁয়ারা এক্কান হাম গরো, মুসা আলাইহিস সালামর হাছে যও, আঁরা যাইয়েরে হইয়ুম দে, اشفع إلى ربك يا موسى। এ মুসা আলাইহিস সালাম, আল্লায় অনর লয় হতা হইতো, অনে অইলদি আল্লার বন্ধু, অনে অইলদি কালিমুল্লাহ, অনে আঁরাল্লাই শাফাআত গরন, অন্তত পক্ষে বিচারগান আল্লারে হন শুরু গরি দিবাল্লাই, যেড়ে দিবো দে ইয়ান ফরে দেহা যাইবো, অপেক্ষা আর সইজ্য গরি ন ফারির। কুটি কুটি মানুষ আজিও মসজিদর মিদি নমাজ ফরিদ্দি, এড়ে সামান্য গরম সইজ্য গরি ন ফারির, মানুষ বিরক্ত অই যার গই, কিন্তু হালিয়ে কিয়ামতর মাঢর মিদি সূর্য মাথার উজ্জে তাই যাইবো, মাইনষর নিজর ঘামে নিজর সাঁতার হাডিবো, হনিকিয়ার হুঁর ফইজ্জন্ত ঘাম অইবো, হনিকিয়ার নাক ফইজ্জন্ত অইবো। বুখারী শরীফত আছে দে, হনিকিয়ায় সাঁতার হাডিবো নিজর ঘামে নিজ, আহা, নিজে সাঁতার হাডিবো। অবস্থা সইজ্য গরি ন ফারি মুসা আলাইহিস সালামরে হইয়ুম দে, এ মুসা, অনে আল্লার দরবারর মিদি অনর হাত ফা ধরির, আঁরাল্লাই এক্কানা সুফারিশ গরন। মুসা আলাইহিস সালাম হইবো দে, নফসি, নফসি, আঁই কেনে বাইচ্চুম ইয়ান চিন্তে গরির। তোঁয়ারা ইব্রাহিম আলাইহিস সালামর হাছে যও। ইব্রাহিম আলাইহিস সালামর হাছে যেত্তে যাইয়ুম, ইব্রাহিম সালামে একই হতা হইবো। ইব্রাহিম আলাইহিস সালামে হইবো দে, এক কাম গরো, ঈসা আলাইহিস সালামর হাছে যও। ঈসা আলাইহিস সালাম হইবো দে, একমাত্র উম্মতল্লাই হাঁদের দে একজন নবী আছে, ইবা অইলদে মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হন, সুবহানাল্লাহ। আমি মদিনার পাগল, আমি নবীজির পাগল, আমি মদিনার পাগল, আমি নবীজির পাগল, আমি মদিনার পাগল। আমার জিকির নবী নবী, দুই চোখে মদিনার ছবি। আমার জিকির নবী নবী, দুই চোখে মদিনার ছবি। নবীর প্রেমে দিতে রাজি জীবনের সকল। আমি মদিনার পাগল, আমি নবীজির পাগল, আমি মদিনার পাগল। যাইয়েরে দেইক্যুম দে আঁর নবী وهو ساجد, সিজদা অবস্থার মিদে আছে। আল্লায় হইবো দে, ارفع رأسك يا محمد، اشفع تشفع। বড় গরি হন সুবহানাল্লাহ। একজন নবীর লয় আঁর মালিকে হতা হইবো, এ আঁর পিয়ারা নবী, অনে সিজদাত্তুন মাথা তুলি ফেলন, আঁই অনর হান্না আর সইজ্য গরি ন ফারির। সুবহানাল্লাহ। আঁর নবী কি চাইবো দে? নফসি নফসি হইবো দে? না, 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 না। অনে কি চাইতে লাইগ্গুন দে আঁরে হন না, অনত্তে কি লাইবো দে কিয়ামতর মাঠত? আঁর রসুলে আর কিছু ন হইয়েরে হইবো দে উগ্গা শব্দ, আজি বুখারীর রেওয়ায়েত আঁই চাইলাম দে, আঁর রসুলে শুধু এদ্দুর হইবো দে, আর কিছু হইতে ফাইত্তো ন, হানন লাই। হান্না গরিবো দে, শুধু হইবো দে, উম্মতি, উম্মতি, উম্মতি। সুবহানাল্লাহ। আহা, আঁই যিয়ান বুঝাইতাম চাইলাম, মাইনষে যেত্তে বিফদত ফরে, এত্তে অফর বন্ধুর হতা ভুলি যায়। আল্লায় হইয়ে দে তফসিরর মিদে যাইরগো, لقد من الله على المؤمنين إذ بعث فيهم رسولا। আল্লায় তোঁয়ারারে বড় দয়া গইজ্যে, রহমতর কান্ডারি কামলিওয়ালা নবীরে তোঁয়ারারে দান গরি দিয়ে। সুবহানাল্লাহ। তই উম্মতি, উম্মতি, উম্মতি। আল্লায় উদায় বুঝিলাম, اشفع تشفع, অনে যিয়ান সুফারিশ গরন, আঁই আল্লায় অনর সুফারিশ কবুল গইজ্যুম। বড় গরি হন সুবহানাল্লাহ। আহা, আর সময় শেষ অই গিয়ে না, সন্ত একটু হন। صلاة يا رسول الله عليكم। আঁই ইনারা তো নমাজ ফইজ্যুম, শেষ গরি দিত অইলে। হ্যাঁ? আজান, যাই হোক, আজান দি ফেলবো। যাই হোক, আল্লাহ রব্বুল আলামিন আঁরার অন্তরর মিদে নবী প্রেম দান গরক, বেক্কুনে হন আমিন। যাই হোক, আঁরাত্তে নবীরে জানত্তুনও বেশি ভালোবাসন ফরিবো। যদি আঁরা যদি নবীরে জানত্তুনও বেশি ভালোবাসি যাই, তইলে আঁই দাড়ি রাখিত ফাইজ্যুম, আঁই নমাজ ফরিত ফাইজ্যুম, আঁই হারামত্তুন বিরত থাইত ফাইজ্যুম। আল্লাহ রব্বুল আলামিন নবীর প্রেম লইয়েরে আঁরারে আমল গরিবার তৌফিক দান গরক, বেক্কুনে হন আমিন। আমিন, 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 بحرمة سيد المرسلين। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।